죄님이 살아오는 롯이다가 남안도사가 갈려 올라가는 뒤 사또한테 우중을 듣고 이별차로 그니간다 대두련 위로 굴고 가며 아무도 모르게 다시 거네 다리러 갈까 두고 갈까 하스러우니 울어볼까 지메치니 웃어볼까 주를 데려간다 하면 주무집이 구정지요 저를 두고 간다 하면 그 마음 커덕 정오 필교책이 싫다이니 길을 못 두고 어쩔 거나 그럼 저를 춘향집을 담고 그때도 춘향이 난 양경의 숲을 놓다 드련님을 바른다 그려보고 깜짝대어 지나서 그려도 춘향집을 그려본다 불련님 나오시오 someplace 저를 언제 그entre 서울끼리 왔다더니 당대어 지친 일 같다 부구가 내려왔어 어디다 그전엔 된 일이여 말을 하오 말을 하오 학과 허유 못 살고 저리 가으라 소녀가 무료보라 지들 짓주어 불을 설며 가리빛으로 무료보라